ป้าลาวก็เสียใจเนาะ อยู่ดีๆ ผัวก็พาสาวมาบ้าน พาผู้หญิงมาบ้านนั่นแหละ แล้วก็มาบอกว่าผู้หญิงคนนี้น่ะ ก็อยู่คบหา แบบว่าคบหาแบบว่าคือจั่งกับอยู่กินนำกัน คือจั่งกับเมียคนหนึ่งว่าซั้น ซึ่งป้าลาวก็เสียใจเนาะ ลาวได้ยินแบบนี้ก็คือบ่คิดบ่ฝัน เพราะว่าลาวก็ไว้ใจนั่นล่ะ ครอบครัวเนาะ ผัวเมียครอบครัวมันก็ต้องไว้ใจกันเนาะ อยู่นำกันมาหลายปี แล้วมาวันหนึ่งอยู่ดีๆ ผัวก็พาผู้หญิงมาบ้านแล้วบอกว่า เนี่ยเป็นเมียคนหนึ่ง ก็อยู่กินมาโดนแล้ว คือลาวก็บ่คิดบ่ฝันว่าผัวจะเป็นคนแบบนี้ ลาวก็ไว้ใจนั่นล่ะ ด้วยความฮัก แต่ว่าอยู่กันแบบผัวเมียมาเนาะ ผัวเมียอยู่นำกันนั่นนะ อยู่ดีๆ ก็พาผู้หญิงมาแล้วบอกว่านี่คือเมียคนหนึ่ง เอา ถ้าเป็นหมู่เจ้าสิมีความรู้สึกจั่งใด ถ้าเจอเรื่องแบบนี้